Q. 지호의 솔로 무대 또 우리 지호의 솔로 무대네요 오늘 하실 무대 한번 소개 부탁드릴게요 오늘 할 무대는 최근에 Birthday라는 곡 제명으로 NCT의 10이 만든 노래인데 좀 섹시한 풍의 음악과 테크닉을 필요한 그런 솔로곡입니다. 오늘도 섹시한 느낌을 기대하면 되는 건가요? 뭐 열심히 해보도록 하겠습니다. 오늘 벌스데이라는 곡을 성공한 이유가 마침 촬영 날짜가 또 누군가의 생일이라고 해서 축하 좀 할 겸 왜 왜 왜 왜요? 실습니까? 노래 제목이 벌스데이라서 지금 불만이신 건가요? 오늘 누구 생일이에요? 너 생일이야? 왜? 자 그러면 우리 벌스데이 지효 솔로곡 한번 기대해보도록 하겠습니다. 지효야, 여기서 하자. 여기 서요. 여기 서요. 자, 눈 줘야지. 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 너의 일은, baby, we don't need your way Let's make your nature birthday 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 Tell me what you want Tell me what you need You see my name